1999，你好，𠊎姓楊，真歡喜摎你服務。 小姐你好，𠊎屋下外頭个噪音一時而變，已經吵到𠊎歸屋下人都無法度睡啊！會用請你摎𠊎換仔無？ 當然無問題，請問你貴姓，喊做麼个名？ 𠊎喊做彭滿妹。 彭小姐你好，請問係麼个形个噪音咧？ 𠊎屋下外頭當搭鋪路，還時攏半夜个時間也在施工。 這係施工噪音，隨摎你通報得環保局稽查大隊，先摎你確認一下地址在哪位。 屋下地址係香河街6巷8號。 香河街6巷8號。 係。 好，彭小姐，喊你待一下，你講香河街6巷8號有鋪路个施工噪音，希望環保局入來去做稽查。 著，勞力你。 請問一下，你敢會用提供聯絡電話？ 0123456789。 0123456789。請問處理了後，愛稽查大隊人員回電話，抑係發簡訊得你無？ 好，正麻煩回電話得𠊎。 係，這隨摎你處理。頭尾，請問彭小姐，愛記錄案件編號無？ 毋使，無要緊。 已經摎你完成通報，請問也有別件个市政業務，會用摎你服務無？ 現時就係這个噪音問題，麻煩你啊。 好，無問題，勞力你打電話來，正來尞。